ఫ్రీ బస్ అని ఎంతమంది ఎక్కుతున్నారు చూడండి ఫ్రెండ్స్. జనాలు ఎంతమంది ఎక్కుతున్నారు ఒక బస్సుకి. అసలు ఫ్రీ బస్సుని ఎంతమంది ఎక్కేస్తే జనాలు ఎప్పుడు వీళ్ళు పోయేది ఊర్లకి. అప్పట్లో ఊర్లకు పోయేదిలే, ఇప్పుడు ఊరు తిరుగుతున్నారు ఆడవాళ్ళందరూ. ఫ్రీ బస్ అంటేనే చూడండి ఫ్రెండ్స్, ఒకసారి బస్సు కోసం ఎప్పుడు ఉండరు. ఇంత జనాలు ఎగబడుతున్నారంటే ఫ్రీ బస్ అని జనాలందరూ చూడండి ఫ్రెండ్స్ ఎగబడుతున్నారు. ఏ పండగలు లేవు, ఏం లేవు. ఫ్రీ బస్ అంటే ఇంత హ్యాపీగా వీళ్ళు ఊరు తిరుగుతున్నారు. చూడండి ఫ్రెండ్స్, బస్సు ఫుల్ అయిపోయి టాటా ఏజెంట్లో కూడా వెళ్ళిపోతున్నారు ఆడవాళ్ళు లాస్ట్కి. చూడండి ఫ్రెండ్స్, బస్సు చూడండి ఫ్రెండ్స్, అన్ని బస్సులు హౌస్ఫుల్ అయిపోయినాయి.